안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 SM6 차량이 입고가 되었습니다. 이 차량 연식은 2017년식 차량이고요. 현재 이 차량 주행거리는 11만 4,000km 정도 운행한 차량이고요. 이 차량에 장착이 되어 있는 미션은 습식 DCT 미션이 장착이 되어 있고요. 문제가 발생이 된 이상 증상은 출발 시 차량이 심하게 울컥거리는 증상이 발생이 되어서 미션 앞부분에 장착이 되어 있는 습식 클러치를 교체를 하기 위해 차량을 입고를 시켜 주셨습니다. 점검을 해본 결과 미션 앞부분에 장착이 되어 있는 습식 클러치 이상으로 발생이 되는 증상인 걸 확인했고요. 간혹 미션 기아박스라든지 미션을 제어해주는 컴퓨터 이상으로도 문제가 발생이 되는 경우가 있습니다. 그 같은 경우에는 정확히 시운전을 하고 점검을 해서 이상 부위를 판단을 해서 작업을 해야 되고요. 이 차량은 점검을 해본 결과 습식 클러치 이상으로 발생이 된 증상인 걸 확인을 했고요. 이번 수리 작업은 기존에 장착이 되어 있는 습식 클러치를 저희가 만들어 놓은 재생 클러치로 교체를 해 드릴 겁니다. 비용도 최대한 저렴하게 작업을 해 드리기로 했고요. 기존에 장착이 되어 있는 습식 DCT 미션을 탈거를 해서 클러치 교체 작업을 진행을 해 보도록 하겠습니다. SM6 차량에 장착이 되어 있는 습식 DCT 미션을 탈거를 해 놓은 모습입니다. 미션 앞부분에 장착이 되어 있는 습식 클러치를 교체를 해 드릴 거고요. 그리고 프라일에서 발생된 이 녹가루는 깨끗하게 세척을 해 드릴 겁니다. 엔진에 부착이 되어 있는 프라일 모습이고요. 프라일 상태를 보시면은 녹이 많이 피어 있는 상태이고, 이 녹가루가 미션 쪽에 묻어 있는 녹가루이기 때문에 이 프라일을 깨끗하게 세척을 해 드릴 겁니다. 정상적인 수리 방법은 이 프라일도 같이 신품으로 교체를 해줘야 되는데, 보시는 것 같이 당장 문제는 없기 때문에 이 프라일을 그대로 사용을 할 거고요. 깨끗하게 세척을 해서 클러치 작업을 마무리 짓도록 하겠습니다.